동양 TX653 트랙터인데요. 전후진 기어, 아니고 주변속 기어 3, 4단은 들어가는데 1, 2단이 안 들어가네. 그래서 입구를 했는데 뒷바퀴 빼서 저 안에 갈고리 쪽 확인해 봐야 될 것 같습니다. 조변속은 잘 움직이고요. 지금 1, 2단이 안 움직이죠. 3, 4단은 잘 들어가는데 1, 2단이 지금 꽉 꼈나 엉켰나 안 움직이네. 아니 여기 그거 설마 뭐 빼주면 알아. 빼주면 이게 기아가 엄청 좀 모양이 다른데 속에서 이렇게 내다가 내가 이거 늦게 저기 시간 얼마나 저기 내가 어떻게는 들어가는 것 같고 어떻게 여기 많이 떠가지고 응? 여기 많이 떠가지 아니 아닌데 조바가니까 아니 집에 일단은 만드는 거고 300kg 간다고 이따가 저녁적으로 있으니까 정리해. 다행히 이 안쪽에 그 갈고리 넣어주는 부분이 1, 2단 쪽이 앞으로 조금 살짝 나가 있어가지고 기아 걸려있는 상태라 가지고 1, 2단이 안 들어갔던 것 같아요. 중립 딱 맞춰주고 다시 껴보고 다시 한번 해봐야 될 것 같습니다. 주문 잘 들어가네요. 1단, 2단, 중립, 3단, 4단. 이 기계는 완전히 정지했을 때 기아를 넣어야 잘 엉키지 않고 잘 들어가는 것 같아요.
운전해볼 건데 1, 2단 잘 들어가나 한번 해볼게요. 먼저 1단 중속 전진. 완전히 중립에 놓고 부드럽게 넣어줘야 이게 안 엉켜요. 4단 전진. 후진. 주변석이 지금 3, 4선은 땡땡하게 잘 들어가는데 1, 2단이 지금 헐겁게 들어가는 느낌이 있어요. 안에 아마 싱크로나이저 쪽이 살짝 스프링이 좀 나간 것 같은 느낌인데